สวัสดีครับพี่น้อง ท่องเบ็ดท้าถนนครับผม วันนี้เราก็สิเดินทางกลับอุบลครับผม มาเบิ่งบรรยากาศครับ ตอนนี้คือ เธอ นะครับ อันนี้คือนุ่นธิดาพรนะครับ กำลังจะตื่นแล้ว ก็ยังไม่ตื่นเลย อันนี้ก็สิว่า พอดีนุ่นเพิ่นไปย้ายเข้าประดับดินมาครับ แต่ว่าผมบ่ได้ไปนำ ผมนอนบ่ตื่น อันนี้ครับ กลับมานอนอีกครั้งครับผม ครับ จักหน่อยเราก็สิเดินทางกลับอุบลครับผม ไปเบิ่งบรรยากาศก่อนสิกลับบ้านเฮาครับพี่น้อง อันนี้คุณตากำลังมา สวัสดีครับผม อันนี้ยายครับ ยาย ตาก็มาอยู่ 2 วันแล้วครับ นี่ กินข้าวแล้วบ่พ่อ เว้าหยังให้เพิ่นฟัง เออ มันคุยของเพิ่นเลย ประวัติโศกส่วนเพิ่นเอาประวัติอดีต เพิ่นยังเว้า เพิ่นยังเว้าประวัติให้ฟังครับ นี่ครับ นี่เป็นคุณแม่ครับ ผมเฮ็ดอีหยังน้อครับ อันนี้แม่เฒ่าครับ วุ้นครับ วุ้น เอาเข้าไป อันนี้น้อยๆ นี่ ไม่หยังน้อยๆ นี่ เฟซบุ๊ก นี่ครับ นี่ครับ ไปกินไป ไปกินไป อันนี้แม่เราเฮ็ดวุ้นไว้ครับพี่น้อง บรรยากาศก่อนกลับครับ วุ้น ยายสวยเฮ็ดก็บ่คือ เบิ่งพี่น้องพุ้น เบิ่งในพุ้น โอ้ย ไปแต่เอาคัก ใส่กินแนวใด ใส่กินจั่งใด เอา กินจั่งใด ไปใส่ละบัดนี้ อันนี้เมียเพิ่นครับ เมียมาแล้ว นั่นเมียมานำแล้ว นั่น เฮ้อ บ่ไป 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 เออ กินได้ไว้ กินซะก่อนไว้ แม่มานำกลับบ้านก็บ่ไปครับพี่น้อง โอ้ย ตอนนี้ท่องกี้กำลังอาบน้ำครับ ท่องกี้อาบน้ำแล้วเหรอบ่ เอาออกมาเด้อบัดนี้ นี่เราสิพาไปเบิ่งพ่อครับ อันนี้เป็นพ่อของนุ่นธิดาพรครับ เฮ็ดอิหยังพ่อ โอ้ รถห้างมาสอง รถมอเตอร์ไซค์เกือบเต็มบ้านครับพี่น้อง ตอนนี้ประมาณ รถพุ้น รวมอยู่พุ้นอีกประมาณเจ็ดคันพุ้น เกือบ 10 ปี พุ้นของพี่น้อง เอามาล้างก็ดีไว้กันก่อน รถติดเครื่องได้ รุ่นยามาฮ่าเลยครับเนี่ย ยามาฮ่าแต่เฮิงใดเลยครับ เบิ่งพี่น้อง พอแล้วได้รถมาพร้อม เขาอีนี่ เอาไปขี่ไปนา ตอนนี้กำลัง ไปไหนมาได้ไสก็พ่อ อ๋อ อยู่บ้านพ่อของพ่อครับ เวลาว่างบ่หลายเนาะ บ่ได้พากันเล่น อันไหนก็พ่อ เวลาว่างบ่หลายสิพ่อสิว่าจะเล่น อัน วันนี้เอาน้องมานำครับ ย่าน ตอนนี้เพิ่นว่า ตอนนี้กำลังสีดโซ่เลย เดี๋ยววันที่ 7 ก็มาอีกครับ ฮะ วันที่ 7 ก็มาอีกครับ เพราะว่ามาไล่อยู่อัน โอ้ อำนาจนี่นะครับ ก็สิครับมาพี่ พยายามเอา มีหลักฐาน เออ เขาเอายังเขาบอกให้คนซื้อๆ ฟังให้ม่วนเนาะ ให้ม่วนนำดอก เสียงกระดิ่งรถดี เขาถือติดประวัติไว้ เล่าประวัติไป มาแล้วพี่น้อง ทองกี้ ครับ ทองกี้ อาบน้ำบ่ Yes อาบน้ำเพิ่งเสร็จ นี่น้องนอนครับ ฮัลโหล ธิดาพรตื่นยังอ่ะ ฮัลโหล ตื่นยัง หวัดดีพี่น้องเลย ไปอาบน้ำ ไป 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 ไปอาบน้ำไป มาครับพี่น้อง ของเฮา มื้อนี้เฮาก็สิเอาลูกๆ เฮากลับด้วยครับ เอากุมารทองน้อย ถุงเงินถุงทอง กลับด้วย อันนี้เฮาสิเอาแคนกลับนำ โอ้ย ปวด เพราะว่ารถเทสรถ เพราะรถใส่รถมาครับพี่น้อง เรากำลังเทสรถ หมดแล้วเรา โอ้ ควันไงกบจิ อันเป็นลูกธิดาพรพี่น้อง โอ้ มางามแต่ว่า นอนอีกแล้ว เตือน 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 จ้า เตือน ไปไป เตือน เตือนไป ปลุกยากยากพี่น้อง ปลุกธิดาพร ไปรอปะ มักข้อยปะ มันจะก็มักข้อย คำถามติดต่อบ่ได้เลย เห็นบ่ ไปอาบน้ำ น้องเขาอาบแล้วเบิดแล้วพุ้น เอาไป เออ ตำไม้ ไป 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 ไปอาบน้ำ ไปอาบน้ำไป ครับพี่น้อง ให้ธิดาพรไปอาบน้ำก่อนครับ ครับพี่น้อง ตอนนี้เราก็สิเก็บของขึ้นรถไว้ รอธิดาพรมาอาบน้ำ พู้น รอเฮ็ดโอดปวดอยู่ เรามาแต่ อัน หยังก็ยายเขาน้อย แจกหยังก็บุญประดับ เขาประดับดิน เอาไปเก็บของรอครับ เก็บของขายครับ เขาต้องเบสอยู่นี่ ขนมของฝากมาจากอุบลครับ ลืมเอาลงให้ยาย ยายขนมครับ แม่ขนม อันนี้ทอดเอาเด้อครับ ที่กะหรี่ปั๊บหน่อย ขนมลืมเอาลงจากรถให้ครับ ธิดาพรเอาผ้าอนามัยมาใส่ไว้ ที่สุด เก่งที่สุด งั้นพี่น้อง เดี๋ยวเราไปพ้อกัน ครับ น้องตอนนี้ก็ โอ้ แต่งตัวเสร็จแล้ว เสร็จแล้วค่ะ ต่อไปเดี๋ยวเอาของเก็บขึ้นรถกันครับ ใช่ ของฝากแบบเยอะมาก มันของฝากกันเลย มีอันมะขาม กบก็มี โอ้ กบคือสดแท้ กบจับใหม่ ๆ โอ้ย ว้าย ฮะ ที่สุด เยี่ยมจริงๆ นะครับ เดี๋ยวเอาของขึ้นนะครับ แป๊บนึงนะครับพี่น้อง นะ ธิดาพร ขอกอดหน่อย ขอกอดหน่อยว่าซะ นะ ไม่ เบิ่งลิตัวน้อง เอา อิหยัง แล้วขึ้นครับ ครับพี่น้อง ตอนนี้เราก็จะลุกๆ เรากลับด้วยครับ แม่นค่ะ เพราะว่าของเล่นเขาอยู่พุ้นเบิดนะคะ เราสิเอาเพิ่นกลับนำ เพราะว่า จำไง เราใช้เวลาส่วนมากอยู่พุ้น จัดของก่อน หลายคัก เอาวางไว้ซะก่อน เดี๋ยวจั่งให้กีอุ้ม ถือเอา รถขึ้นก่อน รถขึ้นเอาทางหลังก็ได้ รถดำก็มี พุ้นเบิ่งเนี่ย แม่เฒ่าเอาของให้ ทั้งแคนทั้งพิณก็มี นะ ขี่คอกันไปเฮา ทีมงานเฮาเยอะ ไป ครับ ตั้งกินหยังได้ หืม เมื่อคืนเนี่ย หลังจากกินอาหารแล้ว ฮะ หลังจากกินอาหารแล้ว บ่ครับ ครับ อันเดียวกัน อันนี้กินแล้วเอาไปพุ้นละ โอ้โห โอ้ย บ่ต้องมานี่นะ อ่ะ กินปั่น เราก็สิกลับบ้านครับพี่น้อง ถามน้ำหน่อยได้ใส่ต้มปลาต้ม กลับบ้านครับ บ้านเรา อันนี้ละ อันนี้แบรนด์ เกลือใส่ถุงปลาหน่อย ไปตากดีกว่า เอาไปใส่ถุงดิ นี่ไม่กล่องดีกว่า ยัง อันนี้มาใหม่ด้วยข้างหลัง โอ้ย เอารถมาเลย รถเล็กน้อย ใส่แล้วขึ้นเลยบ่เด็ก ขึ้นแล้วทั้งนั้น โอ้ย บางหลายสิเมื่อละบ่ บ่ได้กินต้มไข่ย่ายไล่แล้วบัดนี้ จังเอิญมากิน มันเขามักเด้อ ปู่เลยบอกว่า อุ๊ย คือบ่ละโทษ ปู่เลยแล้วบอกว่า เขามักต้มไข่กับปั่นเขา ต้มไข่กับปั่นเขาใส่ถ้วยให้ ข้าวแห้งแม่เฒ่า มาเอาเงินมาแต่ไสเนี่ย ไปมากินส้มนะ มีแต่คนท้วงว่าเขาสิท้องนะ สตาร์ทรถไปก่อน วันที่ 9 เขาแต่งใหม่เบิดเด้อเนี่ย เออ น่าจะเศร้าอีกแล้ว แม่นใส่บ่นอนแม่กูจะกวดเห็นบ่ กวดแล้วกวดมาตัวใหม่ ล่าเพิ่นแน่ เพิ่นมีตัวตนอยู่เด้อเนี่ย ล่าเพิ่นแน่ เพิ่นมีตัวตนอยู่เด้ มีเบิดเด้ในเฮือนเนี่ย ดี น้ำไผ่ก็ได้ใส่ปานนั้น ปานนี้เหียนวะ ไปพญานาคอยู่ อันนี้ปู่แก้วมณีโพธิ์ อันนี้ปู่ อาจจะเตรียมตัวกลับแล้วครับพี่น้อง สิขอเดินทางกลับก่อนเด้อครับพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ช่องยูทูบ ช่องเวทับถนนนุ่นน้อยออฟฟิเชียลครับผม แล้วก็ทองกี้ทับถนนครับพี่น้อง มื้อแลงพ้อกัน EP ใดกะฝากติดตามรับชมครับพี่น้อง วันนี้กะมาสวัสดีครับ บ๊ายบายครับพี่น้อง บ๊ายบาย เดินทางก่อนนะครับ เก่งที่สุด ไปกันเลยค่ะพี่น้อง ตอนนี้กลับหนองกินเพล ถุงเงินถุงทอง ว้าว อุ้มเอาเมื่อกี้ สุดๆ เลยมื้อนี้ กลับบ้านครับ กลับบ้าน เลยค่ะ